안녕하세요. 사연 읽어주는 남님입니다. 오늘도 와주셔서 감사합니다. 오늘의 여성 사연자분 사연은 제가 소개해드리도록 하겠습니다. 많은 청취 부탁드리며 오늘의 사연 바로 시작하겠습니다. 제가 결혼을 발표하자마자 가장 많이 들은 소리는 바로 땡 잡았다 라는 말이었습니다. 처음에는 정말 그런가 싶어 기분이 좋았는데 시간이 갈수록 좀 그렇긴 하더라고요. 왜 듣기 좋은 꽃노래도 한두 번이라고 하잖아요. 사람들이 제게 땡 잡았다고 하는 이유는 간단합니다. 시댁이 잘 살거든요. 시부모님이 게다가 저희 결혼하면 바로 고급 실버타운으로 들어가실 계획이라 남들이 다 고민한다는 시집살이도 아예 없을 예정입니다. 남편도 돈 잘 벌고 시부모님이 사주신 꽤 큰 평수의 고급 주택에서 신혼생활을 시작하고요. 상견례 자리에서 시부모님이 명절도 딱 정해주셨어요. 사람들이 다 이동하는 시기에 움직이면 피곤하니 전 주에는 친정, 다음 주에는 시댁, 이렇게 밖에서 만나건 집에서 만나건 하는 걸로 하고 명절에는 알아서 시간 보내는 걸로 하자고요. 저희 부모님도 흔쾌히 승낙하셔서 다들 은근히 받는다는 명절 스트레스도 저는 결혼 전에 그냥 해결했습니다. 이쯤 되면 정말 땡 잡은 거죠. 그런데 남들이 들으면 보기에 겨운 소리라고 하겠지만 저는 딱 하나 이 결혼에서 마음에 걸리는 게 있습니다. 바로 시누이예요. 시누이가 꼬장꼬장하고 못되고 그런 건 아닙니다. 다만 너무 어릴 뿐이죠. 제 남편이 33이고 제가 30인데 시누이가 16살입니다. 저희가 연애를 3년 동안 했는데 연애하고 얼마 되지 않아 남편이 자기 동생 얘기를 한 적이 있거든요. 사실 그때도 좀 놀라기는 했습니다. 그러니까 여동생이랑 17살 차이가 난다고? 내가 정말 고등학교 때 얼마나 놀림 받았는지 모른다. 놀림? 왜 놀림을 받아? 아니, 다들 내가 어디서 사고 쳐서 낳았는데 내가 키울 수 없으니 부모님이 당신들이 낳은 것처럼 해서 늦둥이로 키우시는 거 아니냐고. 정말 그런 건 아니고? 야, 너까지 왜 이러냐? 나 그 말에 완전 노이로제 가득해. 내가 분유심부름할 때마다 정말 다들 안쓰럽거나 이상한 눈빛으로 보는데 진짜 지긋지긋하다 그런 의심. 와, 어머님 아버님 금슬이 정말 좋으시구나. 진짜 동네 부끄러워서 엄마가 임신 중기부터 막달까지 밖에를 아예 안 나가셨대. 이 나이에 배 이렇게 부른 거 누가 임신이라고 생각하겠냐고. 다들 배에 복수 찬 거라고 의심할 거라고. 그래서 깜깜해지면 아빠 차 타고 드라이브 가서 사람 없는 데서 걷다 오고 그러셨대. 거의 당신이 키웠겠는데? 내가 정말 대학교를 다닌 건지 보육원을 운영한 건지 어이없는 얘기 해줄까? 대학교 1학년 때였나? 중간고사였을 거야. 정말 밤새고 공부하고 딱 학교에 가서 시험 보려고 가방을 열었는데 있어야 할 펜은 없고 왜 애들 딸랑이 있지? 누르면 노랫소리 나오는 거 그게 딱 들어있더라. 내가 그걸 들고 망연자실해 있으니까 그때 당시 교수님이 슬그머니 다가와서 어깨를 툭툭 치며 이러시는 거야. 어린 나이에 애 키우며 학교 다니기 고되지 않냐고. 적당히 쓰면 알아서 점수 줄 테니 힘내라고. 와씨, 정말 주변에서 친구들 다 킥킥거리고 펜 빌려서 시험 보는데 이건 내가 공부 열심히 해서 답안을 잘 써서 내도 다들 애 때문에 교수가 안쓰러워서 점수 잘 준 거라고 오해할 거라고 생각을 하니까 부하가 치밀더라고. 그 와중에 엄마는 기저귀 사서 빨리 집에 오라 하지. 아주 지긋지긋하다 내가. 그래도 예뻐했을 것 같은데. 오빠들이 안 그래도 여동생 예뻐하는데 그렇게 나이 차이가 나면 얼마나 더 예쁠 거야. 이게 적당히 나이 차가 나면 예쁘기라도 하고 그럴 텐데 이건 거의 딸이다 보니까 예쁜 것도 모르겠더라고. 그냥 책임감에 키우느라 바쁘고 단속하느라 바쁘고. 몰라. 여튼 나한테 많이 어린 여동생이 있다는 거. 그래도 애는 착해. 나한테 여자친구 생겼다고 하니까 오빠가 여자를 알겠냐고 가짜는 코치 막 하더라고. 어머, 무슨 코치를 해? 인터넷에 떠도는 그런 거 있잖아. 옛날 여친에 대해서 물어보면 세상 떠났다고 하라는 둥. 오늘 예쁘냐고 물어보면 구체적으로 어디가 예쁜지 딱 집어서 말해주라는 둥. 어머, 제대로 코치하고 있네. 말 잘 들어. 야, 너까지 왜 이러냐 진짜. 에휴. 그때는 그냥 웃으며 넘겼죠. 이후에 한번 같이 만나 밥을 먹기는 했는데
그때도 그저 어린 조카 같고 그냥 동네에서 마주치는 평범한 학생 같아서 귀엽기만 했습니다. 그런데 문제는 뒤늦게 사춘기가 온 시누이가 시부모님의 실버타운 입성으로 좀 일찍 부모에게서 독립을 해야 하는 상황에서부터 시작됐습니다. 시부모님은 건강상 실버타운 입성을 더 미룰 수 없는 상황이었고 시누이는 학교 근처에 살고 있는 이모님 댁에서 고등학교 졸업할 때까지 살기로 했다 하더라고요. 그런데 뒤늦게 사춘기가 온 시누이의 반항이 그제야 시작된 겁니다. 이미 몇 년 전부터 실버타운에 부모님이 들어가면 이모님 댁에서 학교 다니기로 했으면서 새삼 이모와 살고 싶지 않다고 독립하겠다는 고집을 부리기 시작한 겁니다. 자취를 하겠다고 말이죠. 당연히 시부모님은 펄펄 뛰셨습니다. 그러면서 왜 오래전부터 약속한 걸 안 지키냐고 시누이를 타박하시더라고요. 이모님이 교육 분야 쪽 강의를 하시는 교수님이셔서 누구보다 시누이를 잘 돌봐주실 수 있는 분이고 이미 다 끝난 얘기를 왜 토를 다냐는 거죠. 하지만 그렇게 고집을 부린다고 달라질 수 있는 상황은 아니었죠. 결국 저희가 결혼하기 몇 달 전 시누이는 온 얼굴 가득 불평불만을 안고 이모님 집으로 들어갔습니다. 시어머니가 그때쯤 저를 불러서 한 가지 부탁을 하시더라고요. 새아가 정말 미안한데 우리 막둥이 가끔 불러서 밥도 좀 사주고 예쁜 것도 사주고 그래주라. 내가 그때 쓰는 돈은 2배로 주마. 어머니 걱정하지 마세요. 그리고 무슨 돈을 주세요. 제가 그냥 그 정도는 할 수 있으니까 너무 걱정하지 마세요. 마음 못 잡고 그럴까봐 그러시는 거죠? 늙은 부모 밑에서 태어나서 오랫동안 사랑 못 받을 아이가 안쓰러워서. 그런데 너무 오냐오냐 키우면 버릇 나빠질까봐 나름 엄하게 키웠거든. 우리가 너무 건강이 안 좋아져서 저 아이를 끝까지 보살피지 못하는 게 너무 마음이 아파. 그나마 네가 가장 우리 식구 중에서는 젊잖니. 막둥이도 늘 새언니가 제일 말이 잘 통한다고, 새언니 감각 좋다고 그러더라. 그러니까 잘 좀 돌봐줘. 그러면서 시어머니는 꽤 큰 액수의 돈이 든 통장과 카드를 제 앞으로 내미셨습니다. 앞으로 시누이에게 쓰는 비용은 여기에서 쓰고 혹시 다 쓰면 다시 말 안 하는 거였죠. 극구 거절했지만 본인 마음이 불편하다며 끝까지 손에 쥐어주시더라고요. 곳간이 두둑해야 인심도 나. 주머니가 두둑해야 너그러워지고. 내가 돈으로 보상하는 건 아니지만 적어도 네가 쪼들리면서 네 주머니 털어가며 그렇게 돌보게 할 수는 없잖니. 그러니까 받아. 시어머니의 진심 어린 마음을 무시할 수는 없더라고요. 그래서 통장과 카드를 받아가지고 나오는데 영 마음이 이상했습니다. 저런 분이 내 시어머니라 다행이라는 마음과 엄마 마음 모르는 철없는 시누이가 안타깝기도 하고 불쌍하기도 하더라고요. 어린 자식을 두고 세상을 정리할 준비를 하는 부모 마음을 어떻게 다 헤아릴 수 있겠어요? 시어머니를 만나고 나오는데 갑자기 대학교 때 부모상을 치른 친구가 하나 떠올랐습니다. 드물게로 위로 언니, 오빠가 7명이나 있는 친구였어요. 첫째 언니와는 25살이나 차이가 났으니 지금의 남편과 시누이보다 훨씬 더 많은 나이 차이였죠. 거의 부모님이 50이 다 되어가는 나이에 낳은 아이여서 대학에 들어왔을 무렵 부모님 칠순 잔치를 한다는 말을 들었고 그로부터 몇 년 뒤 1년 상관으로 2분 상을 치렀습니다. 그때 장례식장에서 그 친구한테 들었던 얘기가 있었는데 그때는 별로 인상 깊게 듣지 않았다가 새삼 10수년이 지난 후 시어머니에게 통장을 받으면서 그 말이 떠오르더라고요. 나 너무 억울해. 우리 큰언니는 엄마 아빠랑 40년을 넘게 같이 있었는데 나는 막내라는 이유로 20년 조금 넘게만 부모랑 시간을 보낼 수밖에 없는 거잖아. 나 그게 너무 억울해. 나이 30, 40을 엄마 아빠가 못 본다는 게 너무너무 억울해. 나도 회사 다니고 첫 월급 타고 엄마 아빠 모시고 여행 다니고 내가 번 돈으로 그런 거 다 해보고 싶은데 난 못한다고. 그러면서 세상 서럽게 울었던 것이 뒤늦게 기억 남습니다. 그때 울며했던 친구의 마음과 대칭되는 마음을 본 듯도 했죠. 그래서 저는 최대한 시누이에게 잘 해줘야겠다는 마음을 먹었습니다. 무심한 남편은 아무리 여동생이 귀해도 딱 오빠, 남자가 할 법한 태도만 보일 것이 뻔했으니까요.
다행히 시누이는 그 나이에 아이들이 가질 법한 고집이나 이상한 발끈함은 없었습니다. 가끔 엉뚱하게 굴기는 했지만 족한 느낌으로 대화하며 귀엽게 보살펴 줄 수 있는 정도였어요. 그리고 시어머니 말씀대로 저를 좋아하는지 언니 하면서 조잘조잘 잘 따르더라고요. 제 느낌일지는 모르지만 어쩐지 저한테 잘 보이기 위해서 계속 저와의 공통점을 찾는 것처럼 느껴졌습니다. 저희 시어머니, 시아버지가 신혼집으로 마당이 넓은 주택을 한 채 사주셨거든요. 처음에는 아파트를 사주시려고 했는데 제가 워낙 주택에 사는 게 꿈이었어서 같은 값이면 그냥 주택을 사달라고 했습니다. 어머님 아버님이 안 그래도 부지 좋은 곳에 괜찮은 주택이 있어서 그걸 사주고 싶었는데 요즘 젊은 사람들 다들 아파트 살고 싶어 한다고 해서 아파트를 사주겠다고 하셨던 거라며 흔쾌히 주택을 사주겠다고 했습니다. 그런데 주택에 살아보신 분들은 알지만 주택이 굉장히 손이 많이 가잖아요. 집을 지어서 들어가는 것도 아니고 있는 집 수리하는데도 엄청 손이 많이 가더라고요. 인테리어 하는 거 하면서부터 시작해서 살림 넣는 것까지 신경 써야 될 게 한두 개가 아니었습니다. 그런데 그동안 연애하면서 꽤 취향이 잘 맞는다고 생각했던 남편이 이렇게까지 취향이 안 맞을 거라고는 생각도 못했어요. 저는 하얀색 나무로 인테리어를 하고 싶은데 남편은 흰색으로 할 거면 그냥 페인트 칠하지 뭐하러 나무 본연의 색을 없애가며 흰색을 칠하냐는 그런 주의였어요. 소품으로 알록달록하게 화려하게 인테리어를 하려면 전체가 다 하얀 게 낫다는 얘기를 해도 남편은 이해를 못하더라고요. 저는 집이 밝은 게 중요해서 커튼은 거의 망사로 하늘하늘하게 하고 조명도 환한 것을 달아야 한다는 주의인데 남편은 또 반대였습니다. 무슨 암흑천지 대마왕이 환생을 했는지 커튼은 무조건 암막, 조명도 누리끼리한 거 작은 거 하나 정도 하는 걸 원하더라고요. 진짜 하나에서 10가지 맞는 게 하나도 없으니 사소하게 다투고 소소하게 싸우고 크게 부딪히는 게 매일매일 반복됐습니다. 그런데 그럴 때마다 제 편을 들어주는 건 의외로 시누이였습니다. 아주 또랑또랑하게 자기 오빠한테 패션도 모르면서 무슨 인테리어까지 참견하려고 하냐고, 오빠는 감각 없으니까 그냥 새언니 말 들으라고 꼭 집어서 자기 오빠를 구박을 하더라고요. 오빠는 맨날 빤스도 뒤집어 입고 연청 진청 구분도 못하는 사람이잖아. 그냥 새언니가 하자는 대로 해. 그리고 오빠가 말하는 거 내가 들어보니까 다 구려. 하나도 예쁘지 않아. 새언니가 말하는 게 다 정답 같은데 왜 그래? 헐씨구, 네가 뭘 안다고 참견이야. 오빠, 나 나름 패션 디자인 관심 많거든. 나 친구들 사이에서는 페피로 불려. 패티가 뭐야? 아이, 진짜. 패션 피플. 이거 봐. 요즘 용어도 몰라서 어리버버 하면서 무슨 트렌드에 가장 민감한 인테리어에 참견을 하려고 그래? 오빠는 그냥 새언니가 하자는 대로 해. 그게 절반은 가는 거야. 너 진짜 웃긴다. 네가 언제부터 새언니 편 들었다고. 와, 진짜 남자는 외롭다. 아빠와 딸 같은 나이차 많이 나는 남매가 투닥거리고 싸우는 걸 보는 것도 나름 재미있는 일이더라고요. 게다가 그 싸움에서 늘 지는 사람이 남편이라는 것도 가끔은 좀 기분이 묘하기는 해도 시누이가 제 편인 이상 꽤 대리 만족이 느껴지기도 했습니다. 어리기는 했지만 조목조목 따질 때 보면 생각도 올바르고 착하면서 경우도 바르더라고요. 오히려 비슷한 나이였으면 제가 좀 기죽거나 말려들었을지도 모르겠다는 생각이 가끔 들 정도로 시누이는 똘똘했습니다. 언니, 그러면 언니 살림 같은 거 사러 다닐 때 저도 그냥 같이 가서 구경하면 안 돼요? 저 그런 거 보는 거 진짜 좋아한단 말이에요. 그렇게 해요. 오빠랑 다니면 이래도 흥 저래도 흥 저도 재미없는데 같이 다니면 재밌고 좋겠네요. 감각 있는 조언 부탁할게요. 에이, 언니가 고른 게 다 베스트죠. 감사해요. 저 진짜 신나요. 그렇게 따라붙은 시누이는 생각보다 감각도 좋고 저랑 취향도 잘 맞았습니다. 처음에는 그냥 저한테 뭔가 잘 보이고 싶어서 이것도 좋다, 저것도 좋다, 그냥 그렇게 얘기는 하는 줄 알았는데 가만히 말하는 걸 들어보니까 정말 감각도 있고 나름 자기 의견도 똘똘하게 잘 전달하더라고요. 주방 살림 같은 거 살 때도 남편보다 훨씬 도움이 더 많이 됐습니다. 그런데 그렇게 몇 번 같이 다니다 보니까 뭔가 좀 느낌에 애매하게 약간 마음에 걸리는 게 생겼습니다.
신우이가 살림을 사면서 자꾸만 제가 쓰는 것보다는 자기가 쓸 것처럼 얘기를 하면서 살림을 사는 거예요. 예를 들어 국자를 살 때도 저는 국자 머리가 큰 게 좋거든요. 한꺼번에 시원시원하게 듬뿍듬뿍 담을 수 있어서요. 그런데 신우이가 혼잣말로 내가 쓰기엔 이게 더 좋을 것 같은데라고 하는 거예요. 그래서 제가 그냥 웃으면서 농담처럼 툭 그랬습니다. 저기요, 지금 아가씨가 쓸 거 고르는 거 아닌 건 알죠? 제 거 고르는 거예요. 그랬더니 순간 얼굴이 빨개지면서 뭔가 당황한 듯 말을 흐리더라고요. 그러면서 맞아요. 언니가 쓰는 거죠. 라고 대답을 하는데 그 이후에도 어쩐지 자기가 할 살림 고르는 것처럼 고르는 게 느껴졌습니다. 조금 느낌이 이상하기도 하고 왜 그럴까 궁금하기도 해서 신우이에게 한번 대놓고 물어봤어요. 그런데 왜 자꾸 살림 고르면서 본인이 쓸 걸 생각을 해요? 정말로 독립하려고요? 아니요. 그런 건 아니고요. 그냥 내가 쓰면 어떤 걸 쓸까라고 생각하면서 골라보는 거죠. 원래 그렇게 다 입장 바꿔서 생각해보는 거잖아요. 역지사지. 아, 그런 거예요? 슬그머니 눈치면서 얼버무리는 신우이의 말이 조금 걸리기는 했지만 제가 굳이 따지고 들 일은 아니어서 그냥 그때는 웃으면서 넘어갔습니다. 하지만 며칠 뒤 신우이가 왜 그렇게 자기가 쓸 것처럼 고민을 하면서 살림을 샀는지 우연한 기회에 알게 됐습니다. 신우이가 시부모님한테 가서 엄청 졸라댄 모양이에요. 자기도 자유롭게 살고 싶다고 이모는 너무 잔소리가 많다고 불평을 쏟아내더라고요. 그러면서 저희 집에서 같이 살고 싶다고 한 모양이었습니다. 당연히 시어머니 시아버지가 펄펄 뛰면서 네가 어떻게 신혼집에 들어가서 사냐고 그랬더니 신우이가 그러더랍니다. 엄마, 나 그 집 인테리어 하는 거 진짜 꼼꼼하게 다 봤거든? 2층 끝에 작은 방이 있어. 딱 침대 하나랑 책상 하나 들어가면 되고, 복도 나오자마자 딱 화장실 있단 말이야. 그 방 하나 주면 절대 두 사람 방해 안 하고 거기서만 얌전히 살 수 있어. 엄마가 오빠랑 새언니한테 말 좀 해줘. 어? 제발. 나 진짜 속 안 썩이고 공부만 할게. 두 사람 방해 안 할게. 제발. 세상에 그렇게 어머님을 붙들고 얘기했다는 겁니다. 그런데 순간 제가 좀 기분이 안 좋더라고요. 뭔가 다른 생각이 있는 것 같기는 했지만 그렇게 저를 쫓아다니면서 인테리어며 뭐며 꼼꼼하게 봤던 게 다 저희 집에 들어와서 살고 싶다라는 복선을 가지고 본 거잖아요. 그런 의도를 가지고 살펴봤다는 게 너무 의문스럽고 얄밉기까지 했습니다. 그래서 제가 똑부러지게 신우이한테 이렇게 얘기했어요. 저 어머님한테 얘기 들었어요. 저희 집 들어와서 살고 싶다고 그랬다면서요? 그랬더니 신우이가 너무나 당황하며 얼굴이 빨개져서 저한테 뭔가 변명을 하려고 하더라고요. 변명도 듣기 싫어서 딱 자르고 제 할 말만 했죠. 그런데 그 방 있잖아요. 본인 방으로 하겠다고 했던 그 방. 제가 취미방으로 쓸 거예요. 이미 방마다 다 용도도 있고, 그리고 저 죄송하지만 같이 못 살아요. 왜요? 언니, 저 말 잘 들을게요. 두 사람 방해 안 할게요. 말 잘 듣고 안 듣고가 문제가 아니고, 저 그래도 신혼인데 남편이랑 둘이 알콩달콩 살고 싶어요. 그리고 어차피 지금 이모님 댁에서 살고 있잖아요. 갑자기 어떻게 살고 있는 이모님 댁에서 나오겠다고 해요. 그냥 어머님 아버님이 하라는 대로 하세요. 저 좀 서운해요. 다른 사람은 몰라도 언니는 저 이해해 줄 줄 알았는데. 이해하니까 이런 말 하는 거예요. 어머님 아버님 시키는 대로 하고 사는 거 얼마 안 남았어요. 두 분 연세 많으시잖아요. 나중에 후회하지 말고 지금 계실 때 말 들어요. 다른 게 효도가 아니고 말 듣고 순종하는 게 효도예요. 저보다도 훨씬 더 딸 생각해서 고민하셔서 하라고 하신 걸 텐데 고집 피우지 말고 그냥 부모님 말 들어요. 제 얘기를 듣고 신우이는 몹시 서운한지 그냥 돌아서더라고요. 그 와중에도 글쎄 허리 굽혀서 꼬박 인사를 하는 게 귀엽기도 하고 조금 안쓰럽기는 했습니다. 하지만 저는 정말로 신우이랑 같이 살 생각이 없었거든요. 일단 조만간 수험생이 될 신우이에 뒷바라지를 할 자신이 없었습니다. 아마 제가 고3 때 얼마나 얼마를 괴롭히고 힘들게 했는지 잘 알고 있어서 그런 것일 수도 있어요. 지금 생각해도 진짜 못된 말, 행동은 그 1년간 원 없이 한 것 같거든요.
제 아이여도 힘들 것 같은데 피 한 방울 안 섞인 남, 그것도 시누이 뒷바라지는 정말 하고 싶지 않은 것이었습니다. 제가 직접적으로 같이 살고 싶지 않다고 거절한 후 몇 주간 시누이에게서는 별다른 말이 없었습니다. 슬그머니 어머니께 여쭈어 보았더니 어머니가 그러시더라고요. 네가 뭐라고 했는지 모르겠는데 그냥 걔가 조용히 포기한 것 같더라. 얌전하게 아무 말도 없이 밥 잘 먹고 학교 잘 다닌대. 그래요? 다행이네요. 저 사실 조금 미안하긴 했거든요. 연락이 없길래 진짜 마음에 상처받았나 싶어서 걱정도 좀 되고요. 아이고, 미안할 게 뭐 있어. 얘기 잘했어. 안 그래도 너희한테 들러붙을까봐 내가 좀 걱정하긴 했는데, 아유, 정말 막둥이가 아니라 걱정 주머니야, 걱정 주머니. 그런데 어머님, 저 뭐 하나만 여쭤봐도 돼요? 응? 그래, 물어봐. 뭔데? 뭐가 궁금할까? 왜 그렇게 이모님하고 있는 걸 불편해하는 거예요? 이모님이랑 사이가 안 좋아요? 아, 그건 아닌데 내 막내 동생이 원래는 그 기숙학교 있잖아. 재수생들 많이 가는 스파르타식 학원. 그 기숙학원 운영했었어. 부모님께 체벌에 대한 동의서까지 받고 사랑에 매 가차없이 휘두르는 그런 엄한 학원으로 엄청 유명했거든. 애들 공부하다 졸면 죽비로 막 어깨 내리치고. 아, 저 들은 적 있어요. 성적 미달되면 전교생 앞에서 손바닥이나 종아리 맞는 기숙학원 맞죠? 거기 원장이었어. 그래서 집에서도 그 학원 운영하는 것처럼 하거든. 와, 제 친구 하나 거기 다닌 적 있거든요. 그 친구가 어지간한 군대보다도 엄하다고 거기 다시 가느니 군대 한 번 더 갔다 오겠다고 했었는데 그 학원 운영하셨구나. 엄청 무서우시겠네요. 아무래도 없잖아. 좀 그런 게 있지. 그런데 그 기숙학교 스타일로 애를 좀 다루는 것 같아. 그거 요즘 세대에는 잘 안 맞을 텐데요. 그러게. 그래서 좀 힘들어해. 학교 끝나면 바로 집으로 돌아와야 되고 매일매일 일지 같은 것도 써야 하나 봐. 일지요? 무슨 일지요? 일기 아니고요? 뭐라더라? 타임 스케줄? 여튼 시간별로 뭐 했는지, 공부를 했으면 무슨 과목을 얼마나 했는지 그런 거 적어서 제출한다고 하더라고. 어머, 그건 좀 심하다. 너무 힘들겠는데요? 아직 어린데 솔직히 저도 못할 것 같은데요. 응, 처음에 듣고 나서는 나도 사실 좀 놀라기는 했어. 그렇게까지 할 줄은 몰랐지. 그런데 뭐 그게 내 동생 스타일이니까 아이 맡긴 입장에서 그렇게 하지 말라고 또 말하기도 좀 그렇고, 그게 아이한테 아주 나쁜 건 아니니까 그냥 나도 그러려니 하고 모른 척하고 있는 거야. 그런데 어머님, 요즘 애들 그러면 숨 막혀서 오히려 더 엇나가지 않겠어요? 설마 그러겠어? 나도 내 자식 믿는 구석이 그래도 좀 있으니까 두고 보는 거지. 걱정하는 것처럼 그러진 않을 것 같고 그래. 그냥 가끔 숨통이라도 트이라고 너 살림 보고 인테리어 보고 그럴 때 그냥 쫓아가는 거 아무 말도 안 한 거거든. 그런데 그 녀석이 너희한테 그렇게 들러붙을 줄은 나도 몰랐다. 미안해. 에이, 어머님이 미안하다고 하실 건 아니죠. 그냥 너무 갑갑하고 힘드니까 본인도 탈출하고 싶어서 그런 걸 거예요. 지금은 얌전하게 잘 다닌다니까 조금 마음 풀리면 제가 밥 한번 사주면서 잘 얘기해 볼게요. 그래, 고맙다. 내가 너한테 너무 큰 짐을 지우는 것 같네. 아니에요. 그런데 어머님, 실버타운은 계실만 하세요? 내가 안 그래도 요즘 여기 안 들어왔으면 골병 들었겠다 싶어. 그냥 좀 더 일찍 들어올 걸 그랬어. 내가 밥 안 해도 되고 청소랑 빨래 안 해도 되는 게 이렇게 좋은 건 줄 이전엔 미처 몰랐다. 예, 너희도 적당히 재밌게 열심히 살다가 이것저것 다 힘들고 몸 피곤하다 그러면 그냥 정리해서 실버타운 들어가. 여기 좀 이른 나이에 들어와서 사는 사람들도 많아. 그래요? 저희 이번 주말에 한번 놀러 갈게요. 아이고, 괜찮아.
다다음 주가 결혼식인데 뭘 바쁜데 주말에 여기까지 와. 그냥 결혼 준비나 잘해. 그나저나 애 때문에 신경 너무 많이 썼다. 미안하고 고맙다. 시어머니와의 대화를 마친 직후에는 이런저런 생각에 머리가 복잡하더라고요. 하지만 금방 잊어버리고 말았습니다. 바로 다다음 주에 있을 결혼 준비가 너무 벅찼거든요. 머릿속이 터질 것처럼 뭔가 생각할 거리가 밀려들어 다른 생각들이 어어어 하며 머릿속 밖으로 밀려나가는 것 같은 상황이랄까요. 매일 생각하고 결정해야 할 것들이 너무 많아서 정말 힘들었습니다. 만약 신이 꼭 하나 원하는 재주를 준다고 하면 조저없이 분신술을 택할 지경이었죠. 웨딩드레스며 피로연 드레스까지 다 가봉하고 준비하는 것도 모자라서 마지막 인테리어와 살림 넣는 것까지 하려니까 정말 몸이 10개라도 모자랄 판이었습니다. 그나마 옆에서 쫑알거리면서 도와주던 시누이도 연락이 없으니 더 힘들더라고요. 사실 시누이가 우리랑 같이 살고 싶다라고 말한 것을 거절한 후부터는 삐진 건지 아니면 필요가 없어져서 그런 건지 통 연락을 안 하더라고요. 제가 뭔가 거절해놓고 새삼스레 연락해서 나 힘드니까 도와달라고 그러기도 조금 애매하고 그냥 그러고 있었죠. 그런데 제 이런 마음을 읽기라도 한 듯 시누이가 저한테 전화를 했습니다. 언니, 저 살게 해달라고 안 부탁할 테니까 그냥 가서 좀 도와줘도 돼요? 어머, 굳이 그렇게 얘기 안 해도 돼요. 언제든지 오는 건 환영이에요. 그리고 제가 같이 살기 싫어서 안 사는 게 아니라 어쨌거나 자식 교육 때문에 부모님이 결정하신 일인데 제가 이래라 저래라 할 수가 없는 문제라서 그런 거 알고 있잖아요. 이해하죠. 언니 입장 이해해요. 안 그래도 엄마 아빠 오빠한테 아주 돌아가면서 박살나게 혼나고 잔소리 들었어요. 저 귀에서 피 흐르는 줄. 여튼 저 그러면 오늘부터 학교 끝나고 가서 언니 도와줄게요. 뭐 사러 다니는 거 있으면 같이 사러 다니고 언니 드레스 피팅이나 결혼식 준비하는 거 있으면 제가 같이 다니면서 옆에서 같이 얘기하고 그래요. 그래요. 알겠어요. 같이 다닐 거라고 제가 이모님한테는 말씀드릴게요. 이렇게라도 탈출시켜줘야지 내가. 감사합니다. 그렇게 저는 귀여운 시누이와 다시 결혼 준비를 시작했습니다. 아무리 봐도 남편보다는 낫더라고요. 꼼꼼하게 이것저것 살피고 거기에 대해서 밉지 않게 의견을 전달해 주니까 플래너나 다른 사람들도 더 편안하게 받아들이는 것 같았습니다. 그렇게 시누이의 도움으로 결혼 준비를 무사히 마치고 대망의 결혼식 날, 저희는 정신없는 결혼식 와중에도 시누이 덕분에 또 한 번 환하게 웃을 수 있었어요. 시누이가 글쎄 자기 친구들을 동원해서 엄청 멋진 축가를 준비했더라고요. 언제 그렇게 연습했는지 군무까지 딱딱 맞춰서 귀여운 아이들이 함께 춤을 춰주는데 정말 눈물 때문에 정신 없을 줄 알았던 결혼식이 웃음으로 가득 찼습니다. 저희 부모님도 친구들도 너무 즐거워하고 시누이 칭찬을 많이 하더라고요. 덕분에 저도 덩달아서 너무나 행복했습니다. 시부모님도 흥겨워하면서 결혼식을 같이 즐길 수 있었고요. 제가 그런 시누이가 너무 신통해서 결혼식 끝나고 용돈이라도 주려고 불렀는데 시누이가 극구 거절하는 겁니다. 정말 결혼을 축하해주고 싶어서 자기가 준비한 거라 돈을 받으면 그 의미가 퇴색된다네요. 그 말도 너무 예뻐서 속으로 신혼여행 다녀오면서 꼭 면세점에서 좋은 선물 하나 사줘야겠다라는 생각을 했습니다. 그리고 열흘간의 신혼여행을 시작했죠. 신혼여행 내내 시누이는 방해가 될랑말랑 애매하게 연락을 하더라고요. 행복하게 지내라는 둥, 여기는 어떤 상황이다 라는 얘기들을 귀찮지 않을 만큼 귀엽게 보내주는 통에 저는 해외에 있으면서도 한국에 있는 소식을 아주 야무지게 다 들었습니다. 그리고 신통하게도 한국에 비가 많이 왔다고 하니까 저희 신혼집에 가서 창문 한 번씩 다 열었다 닫고 비 온 김에 마당에 혹시 물 새는 거 없는지 보고 왔다고 보고를 하는 거예요. 꼭 칭찬받고 싶어하는 강아지가 자기 이런 거 했다 저런 거 했다 자랑하는 것 같은 분위기에 귀엽다는 생각까지 들었습니다. 제가 남편한테 그랬어요. 칭찬받는 거 싫어하는 사람 없기는 하지만 유난히 칭찬받는 거 좋아하는 것 같아. 꼭 강아지 같지 않아? 이거 했어요, 저거 했어요, 보고하는 게. 그러게 말이다. 너무 어른들만 있는 집에서 자라서 그런가? 어렸을 때부터 칭찬을 제일 좋아하는 아이기는 했어. 우리가 너무 칭찬해 인색하게 키웠나 싶기도 하고. 아유,
걔만 생각하면 머리가 아파. 대체 누가 데리고 갈 건지. 어머, 아직 아기인데 뭘 벌써 누가 데리고 갈까 걱정을 해? 이상한 오빠야. 그리고 물건이니? 데리고 가게. 아유, 아주 동생을 뭐라고 생각하는 거야. 으유. 그런데, 너는 얘가 진짜 좋아? 괜찮아? 귀찮거나 그러지 않아? 아니, 난 귀여운데? 여동생이 있으면 이런 여동생이어도 좋겠다라는 생각 들 정도로. 그리고 잘하잖아. 눈치도 있고 센스도 있고. 그래. 싫지는 않은 거지? 당연하지. 내가 왜 싫어하겠어? 하나도 안 싫어. 근데 이상하네. 왜 새삼스레 그런 걸 물어봐? 아니야. 워낙 주변에서 신우이랑 사이 안 좋은 아내들 얘기 많이 들어서 나도 모르게 그냥 좀 걱정이 됐었나 봐. 에이, 나는 그럴 건 아니지. 일단 나이 차이가 너무 많이 나잖아. 정말 내가 일찍 사고 쳤으면 딸벌인데 뭐 미워하고 그럴 게 어딨어? 그냥 마냥 예쁘고 귀여운 거지. 그래? 다행이네. 그래, 맞다. 딸뻘이지? 근데 점점 이상하네. 왜 자꾸 이상한 소리를 하지? 왜? 무슨 일 있어? 아니야, 무슨 일은. 그냥 네가 얘를 예뻐하는 게 다행이다 싶어서 고마워서 그래. 아이고, 그러면 신우이를 미워해? 나한테 아주 못되게 하고 괴롭히는 신우이면 모를까. 어떡하든 예쁨 받아보겠다고 쫑알쫑알거리는데 나 가끔 보면 참 종달새 같다라는 생각 많이 해. 옆에서 계속 총총총총 뛰어다니면서 언니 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 하는 게 귀여워. 사랑스럽고. 솔직히 결혼 준비할 때 당신보다 100배는 도움됐어. 그렇구나. 남편은 제 대답을 듣고 뭔가 생각이 많은 듯 고개를 계속 끄덕끄덕하며 혼자만의 생각에 잠겼습니다. 대체 이 사람이 왜 이러나 싶더라고요. 그래서 한편으로는 이런 생각도 들었습니다. 워낙 시누이가 어리고 부모님이 연세가 있으시니 본인이 어떻게 처신을 해야 할지 고민이 시작된 게 아닐까 한 거죠. 부모님이 만약에 돌아가신 후에 시누이한테 어떤 오빠 노릇을 해줘야 되는지 진지하게 생각할 시기가 올 만도 하니까요. 그 정도 생각은 해야 그래도 오빠라고 할 수 있잖아요. 그래서 저한테 그런 질문을 할 때 좀 의아하기는 했어도 한편으로는 남편이 드디어 철이 제대로 들어가면서 오빠로서의 자각을 하는구나라는 생각을 했습니다. 그래서 이 질문이나 남편의 태도를 별로 심각하게 받아들이지 않았죠. 남편도 그 이후로 시누이에 대한 질문은 하지 않았고요. 그렇게 신혼여행을 마치고 한국으로 돌아왔습니다. 너무 늦은 시간에 도착해서 친정 부모님께 인사도 못 드리고 바로 신혼집으로 갔죠. 몇 주 만에 본 집은 깨끗하고 아늑했습니다. 이게 다 저희가 없는 동안 그래도 수시로 시누이가 들락거리며 봐줘서 이렇게 된 거겠거니 싶은 생각이 드니까 너무 고맙더라고요. 새삼 면세점에서 예쁜 가방 하나 사온 거 참 잘했다는 생각을 했습니다. 어두운 집 안으로 들어가 일단 짐부터 풀어놓고 바로 씻고 잠자리에 들었습니다. 일단 시간이 너무 늦은 데다가 비행시간 때문에 정말 피곤했거든요. 그렇게 누워서 잠을 자려고 잠을 청하는데 어디선가 이상한 소리가 들렸습니다. 바스락하는 소리였어요. 안 그래도 비행기 안에서 며칠 만에 본 한국 신문에서 주택가만 노리고 있는 도둑 때문에 요즘 비상이라는 기사를 본 터였거든요. 일부러 한동안 비어있는 듯한 주택을 살폈다가 노려서 털어간다는 도둑 기사를 보고 살짝 불안하던 차였는데 그런 소리를 들으니 더 마음이 이상해졌습니다. 잠도 확 달아나 버렸어요. 혼자 잠이 들어가는 남편을 흔들어 깨웠습니다. 자기야, 일어나봐. 빨리 일어나봐. 어? 왜? 무슨 일인데? 밖에서 이상한 소리 들려. 어? 무슨 소리? 바람이겠지. 원래 주택은 밖에 소리가 아파트보다 더 많이 들리거든. 바람 소리도 더 잘 들릴 수 있어. 너무 예민하게 굴면 주택 못 살아. 그냥 자. 아니, 그게 아니라 정말로 이상한 소리가 들린다니까. 일어나봐, 빨리. 제가 하도 퇴근을 하니 남편이 마지못해 일어나더라고요. 그런데 남편을 깨워서 침대 끝에 앉는 순간 정말로 확실하게 달그락 쿵 하는 소리가 들렸습니다. 그제야 남편이 눈을 번쩍 뜨더라고요. 밖에서 고양이 같은 게 마당에 있는 걸 건드렸나 보다. 그냥 다시 자자, 응?
무슨 소리야. 누가 들어도 집안에서 나는 소린데. 기다려봐. 뭐 때려잡을 만한 거 없나? 이거 정당방위 맞지? 분명히 도둑이야. 그 빈 주택가만 노리고 침입한다는 도둑이 오늘은 이 집에 들어온 게 분명해. 당신은 빨리 경찰한테 전화해. 저는 안방 드레스룸에 있는 골프채 퍼티를 딱 집어들고 서서히 조금씩 밖으로 걸음을 옮겼습니다. 분명히 집안에서 뭔가 인기척이 나는 게 분명했거든요. 거의 마음속으로는 절반 이상 그 강도가 확신하다는 생각을 굳히고 있었습니다. 마지막으로 그 강도가 강도질을 한 게 저희 신혼집 바로 옆 동네였거든요. 이미 제 머릿속에는 강도를 때려잡는 모든 시뮬레이션이 돌아가는 중이었죠. 퍼터를 들고 가만히 귀를 기울였습니다. 그때 끝쪽에 있는 창고에서 쓰려고 했던 작은 방에서 달그락 소리가 들렸습니다. 저기 있구나 싶어 냅다 달려가 문을 열고 골프채를 휘두르려는 순간 남편이 쏜살같이 다가와 제 앞을 막아서며 안에 있는 누군가를 감싸 안더라고요. 순식간에 벌어진 일이었습니다. 남편이 덮친 사람은 너무 놀랐는지 비명을 꽥꽥 지르며 그 자리에 주저앉았습니다. 그리고 저는 거기에 있는 사람을 보고 너무 어이가 없어서 할 말을 잃고 말았어요. 시누이가 잠옷을 입고 한 손에는 물컵을 든 채 주저앉아 있더라고요. 아니, 대체 여기서 뭐 하는 거예요? 그리고 당신은 알고 있었어? 남매가 서로 눈치를 보면서 제 앞에 슬금슬금 나란히 무릎을 꿇고 앉았습니다. 저기 여보, 미안해. 이게 그러니까 어떻게 된 거냐면 내가 설명을 할게. 당연히 설명해야지. 이게 지금 무슨 상황이야? 나한테 언제까지 숨기려고 그랬어? 뭐야 이건? 오빠, 내가 얘기할게. 언니, 죄송해요. 저 여기서 지금 언니랑 오빠 신혼여행 갔던 기간 내내 살고 있었어요. 근데요, 에어컨도 많이 안 틀었고요. 가스도 안 썼고요. 살림 하나도 안 건드렸어요. 이 방 안에서 거의 안 나갔어요. 화장실도 참았다가 한 번에 몰아서 가고 그랬어요. 아니, 그게 문제가 아니고 언제까지 이렇게 숨어서 살 생각이었어요. 내가 이 방에 안 들어올 거라고 생각했어요? 언니, 저 제발 여기서 살게 해주시면 안 돼요? 저 그냥 가구처럼 지낼게요. 제가 너무 황당한 얼굴로 서 있자 남편이 저한테 이렇게 얘기를 하더라고요. 결혼식 며칠 전에 동생이 펑펑 울면서 전화를 했더랍니다. 자기가 버스를 놓쳐서 통금 시간보다 몇 분 늦었고 하루 일지 쓰는 거 쓰기 싫다고 했더니 이모님이 글쎄 손바닥 때리는 체벌을 하셨던 모양이에요. 그런데 부모님한테도 한 번 맞고 자란 적 없고 학교에서도 체벌이라는 걸 받아본 적 없는 시누이가 손바닥 5대를 맞고 너무 충격에 빠진 거죠. 누군가에게 말을 안 들었다고 혹은 그 사람의 규칙을 따르지 않았다고 맞은 것 자체가 시누이한테 너무 큰 충격이었던 겁니다. 그래서 남편한테 울면서 전화를 한 거였어요. 어지간하면 다 교육의 일종이라며 이해하고 넘어가려던 남편도 체벌이라는 부분에서는 자기가 용납을 못했다고 했습니다. 제 남편, 세상에서 제일 좋아하는 말이 꽃으로도 때리지 말라라는 말이거든요. 사람이 왜 사람이냐? 말로 해서 알아들으니까 사람이지. 사람이 사람을 때리는 건 그 어떤 경우에도 안 된다는 게 제 남편의 철학입니다. 그런데 아무리 무뚝뚝하다고 해도 자기 여동생이 맞았다는 얘기를 듣고 그 사람이 있는 대로 빈정이 상한 거예요. 그래서 엉엉 울며 절대 이모 집에 있고 싶지 않다는 동생에게 자기가 이모한테 얘기할 테니 일단 신혼집에 가서 쥐 죽은 듯 살라고 한 모양이었습니다. 애를 호텔이나 그런 데를 보낼 수도 없으니 일단 신혼집에 들여보낸 거였죠. 그리고 신혼여행 내내 제 눈치를 보면서 저한테 얘기할 기회만 노렸는데 어쩌다 보니 얘기할 기회를 놓치고 그냥 이렇게 신혼집에 들어오게 된 거였습니다. 들어오기 전에 여동생한테 아직 언니한테 말 못했으니 가만히 있으라고 한 거죠. 그런데 사람이라는 게 그렇잖아요. 평소에는 쥐 죽은 듯 가만히 있을 수 있어도 꼭 가만히 있으라고 하면 뭔가 소리가 나고 동티가 나는 거, 그게 인생 아니겠습니까? 시누이도 딱 그랬던 거였습니다. 혼자 꿀쩍꿀쩍 울면서 그러더라고요. 제가요, 원래 한번 잠들면 깨지도 않고 화장실도 안 가는데 오늘따라 그렇게 화장실도 자주 가고 싶고 잠도 깨고 그래서 최대한 조심조심 움직였는데 그때마다 자꾸 소리가 나서. 이 남매를 제가 대체 어떻게 해야 될지 어이가 없더라고요. 일단 한밤중에 둘 다 내쫓을 수는 없으니 방에 들어가서 자라고 했습니다.
시누이가 머물던 방, 제가 사실 창고처럼 쓰려고 이것저것 물건 집어넣고 정리 안 한 방이었거든요. 그런 방에서 열흘을 지냈다는 소리를 들으니까 마음이 너무 아픈 거예요. 그래서 제가 그냥 이렇게 얘기했습니다. 아니, 어차피 여기서 지낼 거 그럼 그냥 몸이라도 편하게 안방 가서 잠도 자고 그러지. 정말로 창고방에 계속 있었어요? 네, 그래도 신혼살림인데 침대는 특히 부부 영역인데 언니가 쓰기 전에 어떻게 제가 써요. 저 그렇게 경우 없진 않아요. 저도 모르게 웃음이 피식 나왔는데 여기서 웃으면 안 된다 싶어 정말 필사의 힘을 다해서 참았습니다. 한편으로는 안쓰럽고 귀엽더라고요. 저 같으면 주인 없는 집에서 나중 일이 어떻게 됐건 침대도 쓰고 화장실도 마음껏 쓰고 아주 신나게 다 썼을 텐데 그래도 저희 시누이는 신혼살림인데 주인 없는 집에서 어떻게 자기가 그렇게 쓰냐는 말을 하면서 정말 그 창고방 같은 곳에서 세상에 겹이불 하나 놓고 여행용 매트리스 깔고 잤더라고요. 제가 진짜 어이가 없어서 다시 한번 시누이를 쳐다봤습니다. 그랬더니 시누이가 민망한 얼굴로 이러는 겁니다. 그냥 여행 왔다고 생각하면 잘만 해요. 괜찮아요. 몰랐으면 몰랐지. 알고도 이런데 재우지는 못하겠더라고요. 그래서 제가 남편한테 그랬습니다. 자기가 오늘 여기서 자. 나 방에서 당신 동생이랑 잘 테니까. 언니, 안 그러셔도 되는데요. 저 그냥 여기서 자도 되는데요? 침대 가서 편하게 자요. 이런 데서 자면 몸 골아. 벌써 열흘이면 충분히 잘 만큼 잤어요. 들어와요. 내 맘 바뀌기 전에. 제 말을 듣고 강아지처럼 시누이가 쫄랑쫄랑 제 뒤를 쫓아서 안방으로 들어왔습니다. 그리고는 정말 황송하다는 듯이 진짜 조심스럽게 침대 위로 올라가더라고요. 언니, 저 이 끝에서 잘게요. 아이고, 편하게 자요. 침대 넓잖아요. 아니에요. 저도 염치가 있죠. 저 끝에서 자겠습니다. 끝에서 자겠다고 말한 시누이는 긴장이 풀렸는지 저보다도 먼저 잠이 들어버렸습니다. 가랑가랑 코를 골면서 잠든 모습을 보고 있는데 마음이 너무 이상하더라고요. 그리고 다른 건 몰라도 손바닥을 맞고 그것 때문에 충격받아서 나왔다는 얘기를 들으니까 다시 그 집으로 보내는 것도 제 마음이 편하지는 않았습니다. 하지만 제가 먼저 얘기할 수는 없잖아요. 그래서 그냥 가만히 잠자코 있었죠. 다음날 남편이 저한테 조심스럽게 얘기하더라고요. 당분간 조금 거치 정해질 때까지만 그냥 조금 데리고 있으면 안 되겠냐고 말이죠. 그러면서 제가 그 당분간이 언제까지냐고 말했더니 대답을 못하더라고요. 이 인간 대책 없이 그냥 말 한번 질러봤구나 싶어 가만히 노려봤더니 글쎄 뭐라고 하는 줄 아세요? 시부모님이 실버타운 나와서 사시면 된다는 거예요. 아니 실버타운이 무슨 풀방구리도 아니고 들어갔다 나왔다가 어디 그렇게 쉬운가요? 제가 대책도 제대로 안 세우고 이게 뭐 하는 거냐고 구박하고 남편은 자기도 잘 모르겠다. 어떻게 해야 될지 난감하다. 이러면서 대화를 하고 있는데 가만히 방문을 뚝뚝 두들기는 소리가 들렸습니다. 시누이였어요. 두 분이서 머리 아프고 힘든 얘기 하시는 것 같은데 이거 드시면서 하세요. 제가 용돈 모아서 산 거예요. 그러면서 시누이가 제가 제일 좋아하는 과일이라고 했던 망고를 2개나 아주 예쁘게 깎아서 쟁반에 받쳐왔더라고요. 오빠는 그 망고 씨에 붙어 있는 거 먹어. 나머지 두툼한 살은 새언니 거야. 망고 씨도 갈비처럼 이빨로 잘 긁어 먹으면 먹을만 하니까 오빠는 진짜 씨만 먹어. 언니가 다 드세요. 시누이의 애교에 저도 모르게 피식 웃음이 터졌습니다. 제 웃음을 보고 안심한 듯한 시누이가 배시스 웃으면서 뒷걸음질 쳐서 살살 나가더라고요. 시누이가 사다 준 망고는 진짜 달고 맛있었습니다. 남편이 시누이 말대로 정말 망고씨만 이빨로 득득 갈아 먹으면서 제 눈치를 힐끔힐끔 보더라고요. 어떻게 할 거야? 어떻게 하긴 인간아. 그러면 저 어린애를 내쫓아? 할 수 없지 뭐. 대신 앞으로 내 말 안 들으면 당신이랑 같이 내쫓을 거야. 내 말 잘 들어. 알았어. 사실 나도 쟤랑 사는 거 귀찮아. 진짜 내가 오빠라서 참는 거지. 피곤해. 시끄러워. 그냥 고맙습니다. 충성하겠습니다. 그 말만 해. 네, 감사합니다. 충성하겠습니다. 제가 시누이를 불렀습니다. 그런데 저희 시누이 너무 귀엽죠.
글쎄 얼굴부터 머리까지 싹 감싸서 리본을 하나 달고 쫄랑쫄랑 들어온 거예요. 제가 깔깔 웃으며 물어봤죠. 아니, 지금 뭐 하는 거예요? 제가 새언니 인생에 선물이 되겠다는 저의 굳은 의지를 한번 몸 전체로 표현해봤어요. 내가 진짜 못 산다. 이모님한테 제가 잘 말씀드릴 테니까 짐 싹 싸가지고 들어와요. 그리고 그 창고방은 겨울엔 춥고 여름엔 더워서 안 돼. 2층에 자기 방 하고 싶어 했던 그 방 새로 꾸며줄 테니까 같이 인테리어 할 거 골라봐요. 언니, 고마워요. 언니는 제 인생의 귀인이에요. 진짜 감사해요. 제가 진짜 잘할게요. 조카 태어나면 제가 진짜 업어 키울게요. 그리고 언니는 앞으로 청소 빨래 이런 거 하실 생각하지 마세요. 제가 할게요. 어이구, 이제 조만간 수험생인데 살림하게요? 아주 내가 팔자도 없는 수험생 뒷바라지하게 생겼네. 저 정말 세상에서 가장 말 잘 듣고 순한 수험생 하겠습니다. 약속할게요. 알았어요. 근데 뭐 말 안 들어도 상관없어요. 말 안 들으면 제가 오빠랑 둘이 같이 내쫓는다고 그랬으니까 알아서 해요. 네, 알겠습니다. 그렇게 저는 시누이와 한 집 살림을 시작했습니다. 그런데 생각보다 꽤 재밌어요. 일단 시누이가 너무 성격이 좋고 저한테 정말 잘해요. 오히려 제가 남편 때문에 한 번씩 속이 뒤집어질 때가 있는데 저랑 남편이랑 그런 일 가지고 싸우면 진짜 큰 부부싸움이 되지만 그거를 여동생이 막 퍼부으니까 오히려 큰 싸움 안 되고 남편이 지더라고요. 그래서 가끔 제가 오히려 시누이를 꼬드겨서 남편을 구박하는 데 활용하곤 합니다. 시누이도 기꺼이 제 도구가 되어 주더라고요. 남편만 사실 좀 피곤하죠. 여동생 비위도 맞춰야지, 마누라 비위도 맞춰야지. 아주 본인만 피곤해 죽겠다고 하면서 그래도 요즘 보면 여동생이 눈앞에서 알짱알짱 이쁜 짓 하니까 나름 마음이 좋은지 남편 얼굴도 한결 편해졌습니다. 저희 시부모님은 제가 시누이 데리고 산다는 얘기를 듣자마자 두 분이서 같이 눈물을 흘리시더라고요. 사실 이모님한테 맡기기 전에 저한테 너무 얘기하고 싶었는데 염치도 없고 미안해서 차마 말 못했다고 하셨습니다. 저한테 고맙다고 두 분이 꺼이꺼이 우시는데 제가 너무 민망하고 당황스러울 정도였어요. 시누이는 지금 제 가정의 마스코트처럼 잘 커주고 있습니다. 자기 좋아하는 남자 얘기도 자연스럽게 하고 저한테 시누이질 하는 것보다 언니 언니 하면서 따르니까 정말 귀엽고 사랑스러워요. 가끔은 남편이 출장 갔을 때 시누이랑 단둘이 있는 게 훨씬 좋을 때도 있다니까요. 처음에는 좀 망설였던 시누이와의 동거, 저는 요즘 아주 만족하며 살고 있습니다. 지금까지 사연 읽어주는 남녀였습니다. 끝까지 함께 해주신 여러분 감사드리며 저희는 다음 사연으로 돌아올게요. 감사합니다.